화보나 아니면 뭐 뮤비나 아니면 사진을 찍을 때 이게 혀를 입천장에 이렇게 가져다 대면 이게 뭔가 이렇게 올라오는 샤프해지거든요. 근데 그 하는 것도 여기 라인이 이뻐진다고 해서 그런 식으로 한동안 살다 보니까 이게 적응이 된 거예요 제가. 근데 이게 적응을 그러니까 외관적으로 뭔가 나를 이쁘게 만드는 건 너무 적응이 되는데 노래할 때 연구기 쪽으로 이렇게 들어서 노래를 불러야 되는데 지금 이제 바꾸려고 노력 많이 하고 있는데 습관이 시작했는데 나도 이거 계속 노래를 부를 때 말을 해서 말을 이렇게 혀 뒤로 튕겨서 나오는 숨 쉬어요. 그래서 이거 빨리 고쳐야 돼. 왜냐면 이걸 하는 잘 때도 씻을 때도 말할 때도 촬영할 때도 물론이고 다 이렇게 붙이고 있으니까 고치기가 너무 힘들어요. 노래할 때 이거를 좀 떨어뜨려야 되는 것 같은데 전문적으로는 안 배워서 잘 몰라요. 근데 제가 지금 노래 부르는 방식에서는 그게 맞다고 생각이 들어서 요즘 말하는 것도 원래는 이쪽 말하는 것도 원래 이쪽을 신경 안 썼어요. 그냥 진짜 약간 상대로만 말할 때 저는 콧소리가 너무 심해졌어. 진짜 잘 때도 붙이니까 이게 막히면서 이게 나 콧구멍 거 너무 싫은데 잘 때 막